정말 죄송합니다. 그 웃음이 누군가에게 상처가 될 것이라는 생각은 하지 못하고 재미있으면 되겠지라는 아니라는 생각을 가졌습니다. 진심으로 사죄드립니다. 사과도 너무 늦었고요. 상대방의 아픔도 모르고 상대방의 상처도 모르고 또 사태의 심각성도 모르고 그저 가볍게 여겼던 것도 진심으로 사죄 말씀을 드리겠습니다. 용서해 주신 그날까지 저희가 열심히 그 어떤 방법으로든 여러분들께 속죄를 할 수 있도록 정말 최선을 다할 생각입니다. 앞으로는 절대로 힘이 없도록 하겠습니다. 죄송합니다. 늘 반성하는 마음으로 열심히 살도록 하겠습니다. 다시 한번 사죄의 말씀 드리겠습니다. 대단히 죄송합니다.